호박 옆에 호박도 예쁘게 꽃이 피었다 이제 곳곳들마다 호박들이 열리겠네 비가 오면 꽃이 오므라들고 비가 그치면 다시 꽃이 열린다 그러면 벌들이 찾아와서 바쁘게 일을 한다 여름 노을이 곱기도 하다 더위가 거치니 갑자기 비가 온다 하루종일 무섭게 내렸다 호박꽃들도 꽃잎을 닦고 비를 맞는다 천둥이 멈출 기미가 없다 배추도 많이 자랐다 배추밭 경비대의 검문을 받고 또리집 근처에 호박을 따라갑니다 하늘이 가득한 물을 다닐다 배추를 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 다닐다 쓰레기 굴 unre거니 now well 다음 영상에서 만나요. 다음 영상에서 만나요.